여러분 물건을 재구매해 보신 경험이 있으신가요? 왜 재구매를 하게 되셨나요? 제품을 받아서 사용해 보니 품질, 성능, 가격, 가성비 면에서 매우 만족스럽기 때문입니다. 그럼 재구매가 많이 일어난 물건을 어떻게 해야 찾을 수 있을까요? 제가 여러분들의 시간을 아껴드리겠습니다. 구매 정확도를 기준으로 재구매율, 상품 판매량, 상품 리뷰, 상품 선호도로 재구매율이 가장 많은 제품 순으로 선별했습니다. 안녕하세요. 재구매율이 가장 많은 인기 제품을 추천해드리는 재구매율입니다. 보다 자세한 쇼핑 정보는 설명란 더보기나 고정 댓글을 참조해주세요. 그럼 지금부터 재구매가 가장 많은 인기 추천 순위 탑10 시작합니다. 10위 제품입니다. 9위 제품입니다. 8위 제품입니다. 7위 제품입니다. 6위 제품입니다. 5위 제품입니다. 4위 제품입니다. 3위 제품입니다. 2위 제품입니다. 1위 제품입니다.